잡구이 뭐 금방 찬다 이거. 근데 별로 남포동이 안 멀잖아 그자. 이게 깍두기 몇 인분 시키고 4, 5 참기름장에다가 간마늘 넣었다. 이게 백종원이라고 그자. 간마늘 넣었어. 네? 오, 참수 비장탄. 오, 깍둑 쓰레기. 몇 개 더 올려. 여기는 약간 더 받아야 되겠다. 엄청 달더라. 한번 먹어봐, 이거. 와, 달아서 당이네. 초당 맛이야, 초당 국수가. 14년 전통의 돌쇠장갑. 어쩐데 맛이. 괜찮은데 되게 징겁네. 한말 왜냐면 안창은 비린내 약간 날 수 있으니까. 한말 여보 너 이게 맞냐? 마늘 튀김. 삼촌 마늘 좀 더 줄래요? 완전 튀기지. 노래지다. 이 소를 9,000원 주고 먹을 수 있으면 괜찮다. 근데 찌기다시 약간 약한데 뭘 하나만 딱 진짜 찍어 먹을 거 좀. 그래요? 일요일마다 쉽니다. 아 맞죠? 예. 아 사장님이죠? 예. 그 저번에 내가 우리 가족하고 왔다가 풀 차가지고 내가 숲도 좋고. 아유 고맙습니다. 근데 우리 직원들 말로는 너무 찌기다시가 하나 정도는 예. 번데기 같은 거라도 하나 나오면 좋겠다. 창원에서 왔어요, 창원. 네. 코로나 때문에 그죠? 몇 년 했습니까? 돈도 많이 벌었거든. 먹고 살면 딱 벌기는 그래도 안 되는 집보다 낫다. 다 말아삐. 한 수가씩 덜어 먹자고. 이래 유튜브 보니까 이제 말아 먹더라니까 내가 볼게. 프로가. 자, 이래가지고 각자 이거를 또 물어야 돼. 제일 마지막에 내가 이거 뭐 고기도 약간 들었네. 오목시. 작업하고 나면 아닌간데 살코기인데 한창 작업하고 나면 이거 잘한데. 원래 그렇게 이거는 오목신 같아. 자, 이거 먹어. 자, 이것도 야, 이것도 먹어라 좀. 유튜브 내 점수는 찌기다시가 약해서 80점. 8,000원. 아마 8,000원.